38، ނަވަސައްކަ ސައުރަވަންނަ، ނަވަތިރިއްކު 27، އަތުގަ ފަހެއް. އެހެންވީމާ ކުޑައްތަމެން ގެއަށް 10އެއް، ދޮންދައްތަމެން ގެއަށް 10އެއް، ބައްޕަމެން ގެއަށް 10އެއް. މިއަދުވެސް އަނބުތައް ބަހަން ފެށީ. އަދި މިއުޅެނީ މާ ހަރު ނުވެގެން. ކުޑަ ހުއްތާ، އަނބުތައް ޖެހޭނީ ވިއްކަން. ލިލީމާ، ކޮންތާކަށް؟ އަނބުތައް ވިއްކަން ލާނެ ތަންތަނެއް މަދެއް ނުވާނެ. ވައިބާ ގުރޫޕަށް ލިޔަސް ވިކޭނެ. ޅިޔަންބޭ ފިހާރައަށްވެސް ވިއްކަން ދެވޭނެ. ގޮތެއް ނެތިއްޖެއްޔާ ކުޑަ ހުއްތު ވަޒީފާ އަދާ ކުރާ ތަނުގެ ކައުންޓަރުގަ ބަހައްޓާގެން ވެސް ވިއްކޭނެ. ލިލީމާ، ދާއިރާއާ ގުޅުން ހުރި އެއްޗެހިތޯ އެތަނުން ވިއްކޭނީ؟ ކުޑަ ހުއްތު ތިބުނަނީ އަނބަކީ ސިއްހަތަށް ފާދާ ހުރި އެއްޗެއް ނޫނޭތަ؟ ގައިމުވެސް. ލިލީމާ، ދެން ތި ވާހަކަ ހުއްޓާލާ. އަހަރެމެންތާ އޮފީހުގަ އުޅޭ ހައްމު ސޮރަށް އިވިދާނެ. މިހިރަ މަރީނާމެން ގޭގެ ސޮރު އުޅެނީ. ކޮންމެވެސް ހައިސިއްޔަތެއް އޮވެގެން ދޯ އެއްޗެހި ވިއްކަން ލެވޭނީ ތަންތަނަށް. މަށަށް ކޮން ހައްމެއް އަންމެއް؟ މަ ބޭނުން ވާހަކައެއް މަ ދައްކާނަން. މަ ދުލަކު ނުހިފޭއްޓޭނެ އެކަކަށްވެސް. ދަރިފުޅާ، ތި ހަލާކޮށްލީ ބައްޕަ ސައިކަލުގެ ނަންބޯޑު. މިހާރު ކިތައްފަހަރު ބުނެފިން ގޭދޮރުގަ ނުކުޅޭށޭ. ކުޑަ ހުއްތާ، އެ ސޮރަށް އެއްޗެހި ނުކިޔަބަލަ. ލިލީމާ، ނުކިޔަން ހުއްޓަސް އެއްޗެހި ކިޔޭނެ ދޯ؟ އިހަށްދުވަހެއްނު އޭ އަކުރު ބީ އަކުރަކަށް ބަދަލުކުރީ. އަނެއްކާވެސް މިޖެހުނީ އާ ބޯޑެއް ހަދާކަށްނު. ކުޑަ ހުއްތު އަތުން ތިކަމަށް އެއްޗެއް ދޭތަ؟ މައުސޫމަށް ގުޅާލީމަ. ލިލީމާ، މިހާރު އޭނަ ކިތައް ބޯޑު ހަދާދީފި؟ ހަމަ ހިލޭ. ސީ އަކުރު ޕީއަކަށްވެސް ބަދަލުކޮށްދިނީވެސް އެ ސޮރު. ދެން ލަދު ގަންނާނެ ދޯ އަބަދު ކޮން ލަދެއް ގަންނާކަށް؟ ކުޑަ ހުއްތު ބޮޑުދައިތަ ދަރިއެއްގެ ދަރިއަކާއެއްނު އިނދެގެން އެއުޅެނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް. މަންމާ، މިއޮ އައީ ބަސްއަހާ މުޙައްމަދު. ބަސްއަހާ މުޙައްމަދާ، ކަމަކުތަ ތިޔައީ؟ ނޫނޭ، އަސުރަށް ދަމުން ވަދެލީ. ހިތަށް އެރީ މިގޭ ސޮރު ގޮވާގެންނޭ މިއަދު އަސުރަށް ދާނީ. ދަރިފުޅާ އަވަހަށް އާދޭ، ބަސްއަހާ މުޙައްމަދާއެކު ނަމާދަށް ދާން. ލިލީމާ، ކޮބާ މިގަހުގަ އިން ފަޅޯ؟ ކޮބާ، ކޮބާ؟ މަށަށް ޔަގީން އެ ސޮރު ބޯޅަން ޖަހާ ވައްޓާލީއޭ. ކުޑަ ހުއްތާ، ތިވާނީ ވާލެއް ނޫނީ ކާޅެއް ގެންދިޔައީ ކަމަށް. މިހާރު އަނބުގަހުގަވެސް އޮތީ މާ އަޅާފަ. އެގަހުގަވެސް ދާގަނޑެއް އަޅާފަ ވާލާ ކާޅުން ރައްކާތެރި ކުރީމަ އެންމެ އަނބެއްވެސް ކާން ލިބޭނީ. ކުޑަ ހުއްތާ، މާތް ﷲ ދެއްވާ ރިޒުގު ބަރަކާތަށްވެސް ޖެހޭނެ ސަމާލުކަންދީ ރައްކާތެރި ކުރަން. ބަސްއަހާ މުޙައްމަދު މީ ކިހާ މާތް އިންސާނެއް. އަބަދުވެސް ދޭނީ ހެޔޮ ނަސޭހަތް. މިހާރު ދެފަހަރު ޙައްޖަށް ހިނގައްޖެ. އުމުރާވި އަދަދެއް ނުވެސް އެނގެ. މިއޮއް އައީނު ކުޑަ ހުއްތު. މަށަކަށް މިހެން އަބަދު ޑަބިޔާގަނޑު ތަޅާކަށް ނީނދެވޭނެ. ކިތައް ފަހަރު ބުނެވިއްޖެ މިގަހުގަ ދާގަނޑެއް އަޅާލަދޭން. ލިލީމާ، މީހުންތަކެއް ލިބިގެން ދޯ މަށަށް ތިކަން ވެސް ކުރެވޭނީ. މަ އެކަނި ތިކަން ކުރާނީ ކިހިނެއް؟ ކުޑަ ހުއްތަށް މީހުން ވާނެ. ކޮބާ ތިއުޅޭ ތަނުގަ އުޅޭ ސައްތާރުމެން، ހުސޭނުމެން؟ އިހަށްދުވަހު ކުޑަ ހުއްތަށް ކޮޓަރީގަ ފިލާ ތަތްކޮށްދޭން އެމީހުން އައެއްނު. ލިލީމާ، އެމީހުންނަކީ މިހާރު ބޮޑެތި ލޯނު ނަގާގެން އުޅޭ މީހުން. ހިލޭ ސާބަހަށް އެސޮރުމެން ލައްވާ ނުވާނެ ދޯ އަބަދު އަބަދު މަސައްކަތް ކުރުވާކަށް. ގައިމުވެސް ކުޑަ ހުއްތު ބުނީމަ އަބްދުއްލޯ ނަވާ. އަސްތާ ލިލީމާ، ނަވަޗޭ ވާހަކަ ނުދައްކާ. އޭނަ އެމީހުންގެ ދޮންމަނިކާ ދެމީހުން ކުންފުނި ހަދާގެން ގުންގުރޭޓު މަސައްކަތް މިހާރު ކުރަނީ. މިހާރު ހުންނަނީ ކަންފަތަށް ހެޑުސެޓު ވެސް ހަރުކޮށްފަ. ދަރިފުޅާ، މިހާރު ފިލާވަޅުތައް ހަދާ ނިމުނީތަ؟ ހު، އެ ވާހަކަ ބަދަލުކޮށްލީ. ތިހެން މާ އަތްދަށުން ސަލާމަތެއް ނުވެވޭނެ. ބައްޕާ، މިއިރުވެސް ދިވެހި ސޯ ނާދެ. ދަރިފުޅާ، ސުކޫލުގަ އުޅޭ މުދައްރިސުން ވެސް ބަލިވާނެ. ނޫނީ އާއިލީ ކޮންމެވެސް ކަމެއް ދިމާވެގެން ނަމަވެސް ސުކޫލަށް ނާދެވޭ ދުވަސް ދުވަސް ވެސް ދާނެ ދޯ. ވަރަށް ރީއްޗެއްނު ކުޑަ ހުއްތު ތި ވާހަކަ ދައްކަން. ބަލަ ކުޑަ ހުއްތު އިހަށްދުވަހު މަށަށް ކިޔާދިނީ ކުޑަ ހުއްތު ތިއުޅޭ ތަނަށް ގޮސް ޓީޗަރަކު ކަންކުރި ގޮތުގެ ވާހަކަ. ސަލާމުގަ ހުރި މުވައްޒަފަކު ނެރެގެން އޭނާ ދަރިފުޅުގެ ޓެސްޓު ހަދާ ނަތީޖާ ނެރުނު ވާހަކަ. ލިލީމާ، ކަލާނގެ ރަސްކަންޕުޅަށްޓަކާ ތިކަހަލަ ވާހަކަ ނުދައްކާ. ތަންތަނުގެ ވެރިންނާ ގާތް މީހުން ނަހަމަ ގޮތުގަ އަބަދުވެސް ހިދުމަތް ހޯދާނެ. އެ ދުނިޔޭގެ އާދަ. އެތަނުން ހިދުމަތެއް ނުލިބުނަސް ކުށްވެރިވާނީ އެތާގަ އުޅޭ އާދައިގެ މުވައްޒަފުން. ވެރިންނަކީ ކުށްވެރިވާ ބައެއް ނޫން. ކޮންމެހެން މަކާ ރީތި ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. މަށަށް އެނގެނީ ރައްޔިތުން ހޯދަންދާ ހިދުމަތެއް ނުލިބުނީމަ އެމީހުން ވެސް ރުޅިގަދަވާނެކަން. ތަންތަނަށް ގުޅާގެން ވެސް އެ ހިދުމަތް ހޯދަން އުޅޭނެކަން. ސޯޝަލް މީޑިއާގަ ވެސް ޖަހާނެކަން. ތިހެން ޕޯސްޓެއް ޖެހި ލިލީމާމެންގޭ ތުއްތަ އިން ސޮރުވެސް. އެކަމަކު ޓެގްކޮށްފަ ހުންނަނީ ލަޓޯ ފޮޓޯ މީހުންނަށް. މީހަކަށް ވާކަހަލަ މީހަކާ ވާހަކަ ދައްކާގެން ކަމެއް ހައްލު ކުރާކަށް އެކަކަށްވެސް ނުކެރޭ. ބައްޕާ، އެއޮ އަންނަނީ ބަސްއަހާ މުޙައްމަދު. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް. ހިނގާ ނަމާދަށް. މިހާރު އެއޮއް ބަންގި ގޮވާ ގަޑި ޖެހެނީ. މަންމާ، މިދަނީ ބަސްއަހާ މުޙައްމަދާ އެއްކޮށް ނަމާދަށް. ކުޑަހުއްތާ، މިހެން ޑަބިޔާގަނޑު ތަޅާކަށް އަބަދަކު ނުހުރެވޭނެ. ގަހުގަ ދާގަނޑު ނޭޅުނަސް ދެން އެހެން ކަމެއްވެސް ޖެހޭބަދޯ ކޮށްދޭން. الله أكبر، الله أكبر. ލިލީމާ، މިގޭ ކުޑަހުއްތު މާބޮޑަށް ބަލިވީތަ؟ ނޫނޭ މަރީނާ، އަނެއްކާ ކިހިނެއްވެގެން ތިހެން ތިއެހީ؟ މިގޭ ދަށަށް މާގިނައިން އެމްބިއުލާންސް އަންނަ އަޑު އިވޭތީ. އަނެއްކާ މިހާރު ކުޑަހުއްތު ޑިއުޓީއަށް ގޮސް ހަދަނީ އެމްބިއުލާންސްގަތަ؟ މިހާރު އެތަނަށް އާ މަރީނާ، މި ތި އެމްބިއުލާންސަކީ. މި އަނބުގަހުގަ ދާގަނޑެއް ހަރުކޮށްދޭށޭ ކިޔާ ކިޔާ ގޮސް އަނގާގަ ލޭރަހަލީ ފަހުން ކުޑަހުއްތު ހަރުކޮށްދިން ޑިވައިސްއެއް މީ. ޑަބިޔާގަނޑު ތެޅުމަށްވުރެ މާ ފަސޭހައެއްނު. ފަސޭހަ. އެކަމަކު ތިއީ ކިހާ ބޮޑު އާއްމު އުނދަގުލެއް. މިހިސާބު މީހުންނަށް މިހާރު ހަމަނިދި ނުލިބޭ. ލިލީމާ، ނިކަން ފަސޭހައިގެ އުޅެން ދަސްކޮށްބަލަ. ތިޔަށްވުރެން މާ ފަސޭހަވާނެ މެންގޯ ފައިންޑާއެއް ނިކަން ގެނެސްބަލަ. މެންގޯ ފައިންޑާއެކޭ؟ އަނެއްކާ މި ފަހުން ހުޅުވި ސުދާމެން ފިހާރާގަ؟ މަށަކަށް ނޭނގޭ އެޔެއް. ގައިމުވެސް މާލެއިން ލިބޭނެ. މުޅި ފީވަހުގަ މިހާރު އެންމެން ބޭނުންކުރަނީ މެންގޯ ފައިންޑާ. ކުޑަހުއްތާ، ތިހުރި ފިޔަވަޅުމަތިން ގުޑާލާގެން ވެސް ނުވާނެ މަށަށް މެންގޯ ފައިންޑާއެއް ހޯދާދީފަ ނޫނިއްޔާ. ލިލީމާ، މަ ކިހިނެއް މެންގޯ ފައިންޑާއެއް ހޯދާނީ؟ ސަހާދެ ޑިއުޓީއަށް ގޮސްފިއްޔާ އެތާ ވެރިން މުށު ތެރޭ ފިތިގެން. ގެޔަށް އައިސްފިއްޔާ ލިލީމާ މުށު ތެރޭ ފިތިގެން. މިހެން ކިހިނެއް އުޅޭނީ؟ ކޮންމެހެން މަރީނާއަށް އިއްވަން ތި ކޮށަމޮށި ބޮނޑިއެއް ކިޔާނެ ކަމެއް ނެތް. ފޯނު ނަގާފަ ގުޅާ. ކާކަށް؟ ބަލަ ކުޑަހުއްތު ބައްޕަގެ ދެ ދަރިން މާލޭގަ އުޅެއެއްނު. އެތަނުން ސޮރަކަށް ގުޅާ. މާދަމާ އިރުއޮއްސުމުގެ ކުރިން މިގެޔަށް ޖެހޭނެ މެންގޯ ފައިންޑާއެއް ގެންނަން. އެހެންނޫނީ މަށެއް މިގެޔަކު ނޫޅޭނަން. ލިލީމާ، ދެން ގޮސްލަނީއޭ. ލިލީމާ، މިރޭވެސް މެންގޯ ފައިންޑާ ގަނެވިދާނެ. އެކަމަކު ކިހިނެއް ރަށަށް ގެންނާނީ؟ އެ ކިހާ ވަރެއްގެ ކޯއްޗެއް ކަމެއްވެސް އެނގެނީއެއްނު. މާލެ ދަތުރުކުރާ ހުރިހާ ބޯޓެއްވެސް މިކޮޅުގަ. ފްލައިޓުން އަންނަ މީހެއްވެސް އެނގެނީއެއްނު. ކުޑަހުއްތާ، ގޮތްހުސް ނުވެބަލަ. އެއްގޮތް ނެތިއްޔާ އަނެއްގޮތްވެސް އޮންނާނެ. ތި ގުޅަބަލަ މައުސޫމުއަށް. މަނަފަރު ރިސޯޓަށް އެއާ ޓެކްސީ އަންނާނެ. އައްސަލާމު ޢަލައިކުމް. ދެމަފިރިން ހާދަ އޮލަ ވާހަކައެއްގަ. އަނބުތައްވެސް މިހާރު ދޮންވެއްޖެދޯ؟ ކޮބާ މިގޭ ސޮރު؟ މިހާރު އެއޮއް އިސާޔަށް ގޮވަން ކާރި ވަނީ. ބަސްއަހާ މުޙައްމަދާ، އެ ސޮރު ވެއްޖެ އެކަޑަމީއަށް ގޮސްފަ. ލިލީމާ، ނަމާދަށްވުރެން އިސްކަމެއް އޮވެގެން ނުވާނެ. އެގޮވީ އިސާޔަށް. އަހަރެން ގޮސްލީއޭ. ނަމާދުން ފާބަގެން އަންނާތި ކާން. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. لا حول ولا قوة إلا بالله. ލިލީމާ! ލިލީމާ! މަށެއް ނެތް. ސުބުހާނަﷲ، މަގޭ އަނބުގަހެއް ވާނެ. ކުޑަހުއްތާ، ރޭގަވެސް ކިތައް ފަހަރު ޑިވައިސް ޖެއްސުނު. ވީކަމެއް އެބައޮތްތަ؟ މުޅިން ބޭކާރު. މެންގޯ ފައިންޑާ ނުގެނެސް މިގަހުން އެންމެ އަނބެއްވެސް ކާން ނުލިބޭނެ. މަށަށް ހަމަ ޔަގީން މެންގޯ ފައިންޑާ. މެންގޯ ފައިންޑާ ގަނެފީމެއްނު. އެ ގެނެވޭނެ ގޮތެއް ވީމަދޯ ގެނެވޭނީ. އެ މައުސޫމުއަށް ގުޅާފިންތަ؟ ނޫ، މި ގުޅަނީ. ހަލޯ! މައުސޫމު، މި ގުޅާލީ ވަރަށް ބޮޑު ކަމަކު ކިޔަން. ލިލީމާ! ލިލީމާ! ކިހިނެއް ވީތަ ކުޑަހުއްތާ؟ މިހުރީ ތިބުނާ މެންގޯ ފައިންޑާއެއް. މެންޑޯ ފައިންޑާ. މިހާރު ގަހުން އަނބުވެސް އުފުރަން ފެށީ ދޯ؟ މަންމާ، މިއީ ބަސްއަހާ މުޙައްމަދު ދިނީ އަނބެއް. ކުޑަހުއްތާ، އެސޮރު އެއައީ ބަސްއަހާ މުޙައްމަދާ އެއްކޮށް މަޣުރިބު ނަމާދަށް ގޮސް. ތިހެން ތަނެއް ދޮރެއް ނުބަލާ ކުދިންނާ ދިމާލަށް އެއްޗިހި ކިޔާކަށް ނުވާނެ. މިގޭ ގަހުގަ ނޫނަސް ގޭގެ ގަސްގަހުގަ އަނބު އަޅާފަ އެބަހުއްޓޭ. މިއޮން އައީ ބަސްއަހާ މުޙައްމަދުވެސް. ކުޑަހުއްތާ، އަނެއްކާ މީ ކޮން ވަޑާމެއް؟ ތީ ވަޑާމެއް ނޫން. ތީ މާލެން ގެނާ މެންގޯ ފައިންޑާއެއް. މެންގޯ ފައިންޑާއެކޭ؟ ކިހިނެއް ބޭނުން ކުރަނީ ތީތި؟ މިއޮތީ މީގެ ރިމޯޓު. އޭތް އޯތް، އޭތް އޯތް، އަނބު އުފުރަނީ، އަނބު އުފުރަނީ، އޭތް އޯތް، އޭތް އޯތް، އަނބު ގެންދަނީ، އަނބު ގެންދަނީ، އޭތް އޯތް، އޭތް އޯތް. ތިކަހަލަ ސްކޭމްތަކުގަ ނުޖެހޭށޭ އަބަދު އަބަދަކު ނުކިޔޭނެ. އެ ފަރަންޖީން މަކަރާ ހީލަތުން ކޮށްފަ ހުންނަ މަސައްކަތްތައް ތިޔަކީ. ތީގެން ކުރެވޭނެ ކަމެއް އެބައޮތް. އެކަމަކު މަރީނާ ބުނި މުޅި ފީވަކު. މަރީނާ ބުންޏޭ ކިޔާނެ ކަމެއް ނެތް. މަގޭ ބަހެއް އަހަންޏާ އަވަހަށް ތި ގިނަ ތާކަށް ތީތި ފޮނުވާލާ. ތިކަހަލަ ކަންތައް ނުކުރިޔަސް އެ ބަޔަކަށް ހުރި ރޯއްޖެއް އެ ބަޔަކަށް ލިބޭނެ. އެ ގޮވީ އިޝާޔަށް. ނާޖީ، އެއީ ކޮންތަނަކުން ފައިދާވި އިފްރީތެއް؟ ލިލީމާ، ބާލިހާ އެއްޗެހި ތި ބޭރަށް ނެރުނިއްޔޯ؟ ކުޑަހުއްތު ބުނި މިރޭ ދެމީހުން ނިދަން ޖެހޭނީ އަނބުގަސް ބުޑުގައޭ. އެނޫން ގޮތެއް ނެތެއްނޫހޯ. އެހެންވެ ބާލީސް. لا إله إلا الله محمد رسول الله. ތީ އެއްވެސް ވަރަކަށް ކަމުދާ ކަމެއް ނޫން. ލިލީމާޔަށް އިނގޭތަ މިރަށުތެރެ މިހާރު ވަރަށް ނާމާން. އެ ދުންނިކަ ގަސް ކަނޑާލި ފަހުން އެ ގަހުގަ ތަންމަތި ހަދާފަ ހުރި ޖިންނިތައް މުޅި ރަށުގަ ހޭލިމޭލިވެގެން އުޅެނީ. ނޭނގެ މިގޭ އަނބުގަހުގަވެސް ޖިންނިއެއް ވަޒަންވެރި ނުވާކަމެއް. އަނެއްކާ މިރަށު ބަނދަރަށް ކޮންމެ ރެޔަކު ދަންވަރަށް ދެ މާގަނާ ވެސް އެބަ ތިރިކުރޭ މީހުން އެބަ ކިޔާ. ދަރިފުޅު ސަލާމަތް ކުރެވިދާނެ. ދެން އޭނާ ޣާފިލްވެފާ އިނދެގެން ނުވާނެ. ދަރިފުޅަށް އަނެއްކާ މިއިވެނީ ކޮން އަޑެއްބާ؟ އަސްތާ މަގޭ ސޮރު. ކުޑަހުއްތާ، ކުޑަހުއްތާ، މިގެއަށް މިއޮން އުޅެނީ ބެޓުމޭން އައިސްގެން. ބެޓުމޭންނޭ؟ އާ ކުޑަހުއްތާ، އެހުރީ އެސޮރު. ބެޓުމޭން އެސޮރު ގެންގޮސްފާނެ. އަވަހަށް ގުޅާބަލަ ޕޮލިސް ސްޓޭޝަނަށް. ހަލޯ! އައްމަޑޭ، މިއޮން އުޅެނީ އަހަރެމެން ގެއަށް ބެޓުމޭން އައިސްގެން. ޕޮލިސް ގޮވައިގެން އަވަހަށް އާދެބަލަ. ބައްޕާ، މީ ބެޓުމޭނެއް ނޫން. މީ ބަސްއަހާ މުޙައްމަދު. ބަސްއަހާ މުޙައްމަދޭ؟ މީހަކު ފަހެ އަޖާބު ނުވާނެތަ؟ ނޫނޭ ބަސްއަހާ މުޙައްމަދާ. ކަލޭ ވާ ރަނގަޅު. މިގޭން ކާގެން، މިގޭން ބޮއެގެން. މަ ހަމަ އަންތަރީސް ވެއްޖެ. މަންމާ، މީ ބަސްނާ އަހާ މުޙައްމަދު. ލިލީމާ، މިޒަމާނަކު ނޭގޭނެ މީސްމީހުންގެ ހަގީގަތެއް.